계란 하나 하려다 아침부터 번아웃 온 적 있죠. 불 조절하다 타고 시간 재다 놓치고 결국 챙겨 먹는 건 포기해요. 그래서 써본 게 이 찜기예요. KC 전기안전인증이라 쓰는 내내 좀 안심되고요. 계란 익힘 정도도 3단계로 자동 설정돼요. 다이얼만 돌리면 끝. 취향 맞게 조리 설정 가능해요. 다 되면 알람음으로 알려줘요. 찜계란은 기본이고 계란찜, 야채, 만두, 호빵이랑 고구마까지 가능해요. 제품 번호 33번. 자세한 건 프로필 링크 확인하세요.